ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް މި ފެށުނީ. އަޅުގަނޑު މިހާރު ކުރިއަށް މިގެންދަނީ ހައިކޯޓު ނަންބަރު 2024/HC-B12/1 ގަޒިއްޔާ. މި މައްސަލައަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން އިސްތިއުނާފުކޮށް ހުށަހަޅާފައި މައްސަލައެއް. އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ސީނު ހިތަދޫ ނީލީ ސިތާރާ މުޙައްމަދު މިޤްދާދު. މައްސަލައިގަ ރިޔާސަތުގެ މިނި އަޅުގަނޑު މުޙައްމަދު ނިޔާޒް، އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު އުސްތާޒް މުޙައްމަދު ސަލީމް އަދި ފަނޑިޔާރު އުސްތާޒް މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ. އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ތަޢާރަފް ވެދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން މި އަޑުއެހުމުގަ ބައިވެރިވަނީ އަޅުގަނޑު ޕަބްލިކް ޕްރޮސިކިއުޓަރ މާޒިހު މުޙައްމަދު އަދި ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ނައުޝާދު. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ތަޢާރަފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު މިޤްދާދު، ނީލީ ސިތާރާ، ސީނު ހިތަދޫ، އައިޑީ ކާޑް ނަންބަރު A021453. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ މުޙައްމަދު މިޤްދާދުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން ހަމްޒާ ލަތީފް. މިއަދު އަޅުގަނޑު މި ކުރިއަށް ގެންދާ މަޖިލީހަކީ މި މައްސަލަ ނިމުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޖިލީހެއް. މައްސަލައަކީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-MF/2023/160، ކޯޓު އަމުރު އިސްތިއުނާފުކޮށް ޕްރޮސިކިއުޝަނުން ހުށަހެޅި މައްސަލަ. މައްސަލަ ނިންމާފަ ދޫކުރާ ރިޕޯޓުގަ މައްސަލައިގެ ތަޢާރަފް އަދި މައްސަލައިގެ ކަން ހިނގާފައި ގޮތް އަދި އިސްތިއުނާފް މި އަމުރު ދަށު ކޯޓުން ނިންމި ނިންމުން އަދި އެ ނިންމިއިރު ފާހަގަކޮށްފަ ހުރި ކަންތައްތައް، އިސްތިއުނާފީ ނުކުތާއާ ދެފަރާތުން ދެއްކި ވާހަކަ އެދޭ ގޮތްވެސް ބަޔާންކޮށްފަ އޮންނާނެ. ޝަރީއަތަށް ފާހަގަކުރެވުނު ކަންތައްތަކުގެ ތެރެއިން 21 ވަނަ ނުކުތާއިން ފެށިގެން އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. މި މައްސަލައިގަ މިޤްދާދު ބަންދުކުރުމަށް ކުރިން ނެރެފައިވާ އަމުރުތަކުގަ މިޤްދާދު ބަންދުކުރުމަށް އަމުރުކޮށްފައިވަނީ މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށް ބެލެވިގެން. މި ހާލަތު ބަދަލުވެފަ ނުވާކަމަށް ދެފަރާތުގެ ދެމެދުގަ ދެބަސްވުމެއް ނެތް. އަދި މައްސަލައަށް ހުށަހެޅިފައިވާ ލިޔެކިޔުންތަކުން ވެސް މި ހާލަތު ދެމި އޮތްކަން އެނގެން އެބައޮތް. މީގެ އިތުރުން ބަންދު މަޖްލިސްތަކަކީ މައުޟޫޢީ މައްސަލައިގެ އަސާސީ ކަންކަމުގަ ގޮތެއް ކަނޑައެޅިދާނެ މަޖްލިސްތަކެއް ނޫންކަމާ މެދު ޚަޞްމުން ދެބަސްވެފައެއް ނުވޭ. މިއީ މި ކޯޓުން ނިންމާފައިވާ ގަޒިއްޔާތަކުން ވެސް ސާފުވާ އުސޫލެއް. ޚަޞްމުންގެ މެދުގަ ދެބަސްވެފައިވަނީ ބަންދުގަވާ ފަރާތެއްގެ ބަލި ހާލަތަށް ރިޢާޔަތްކޮށް، ބަންދުން ދޫކުރުމުގަ ބަންދާ މެދު ގޮތެއް ނިންމާ ފަނޑިޔާރަކު ޢަމަލުކުރަންޖެހޭ އުސޫލާ މެދުގަ. އެހެންކަމުން މަތީ މަރުހަލާގެ ނިންމުންތަކާ ގާނޫނީ އަސާސްތަކުގެ އަލީގަ މި ނުކުތާއަށް ނަޒަރު ކުރާނަން. ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް ޝަހީބް އިބްރާހިމް އަދި އަޙްމަދު މޫސާ ގަޒިއްޔާ ނަންބަރަކީ 2022/HC-B12/42 43 ގަޒިއްޔާގަ ބަޔާންކޮށްފައިވާ ފަދައިން، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ މުއްތަހަމުގެ ބަލި ހާލަތަށް ރިޢާޔަތްކޮށް އެފަރާތް ބަންދުން ދޫކޮށްލުމާ މެދު ގޮތެއް ނިންމިދާނެ ފަދަ އިޖުރާއަތެއް އެ ގާނޫނުގަ ބަޔާންކޮށްފައެއް ނުވޭ. ބަންދުގަވާ ފަރާތްތަކުގެ ބަލި ހާލަތާ ގުޅިގެން ބަންދުން ދޫކުރުމަށް ބޭސްފަރުވާ ކުރުމަށް އެދި ހުށަހެޅުން ފަދަ އިޖުރާއަތްތައް ބަޔާންކޮށްފައިވަނީ ގާނޫނު ނަންބަރު 14/2013 ދިވެހިރާއްޖޭގެ ޖަލުތަކާ ޕޭރޯލްގެ ގާނޫނުގަ. އެގޮތުން ކޮންމެ ޖަލެއްގަ ވެސް ގައިދީންނަށް ސިއްހީ ފަރުވާ ދިނުމަށްޓަކާ އެ ޖަލެއްގެ އާބާދީގެ ނިސްބަތުން މެޑިކަލް އޮފިސަރުންނާ ސައިކޭޓްރިކް އޮފިސަރުން ތިބެން ވާނެ ކަމަށް ޖަލުގަ ހައްޔަރުކުރެވޭ މީހުންގެ ތެރެއިން ސިއްހީ ފަރުވާއަށް އެދޭ މީހުންނަށް ފަރުވާ ކުރުމަށް އަދި ގައިދީއަކަށް ޖަލުގަ ދެވެން ނެތް ފަރުވާއެއް ދޭން ޖެހޭ ކަމަށް ފެނިއްޖެނަމަ އެކަން ޑައިރެކްޓަރ އޮފް ޕްރިޒަންސް ރިޕޯޓް ކުރުމަށް އިޖުރާއަތު ކަނޑައަޅާފަވޭ. އަދި މިފަދައިން ޖަލުގަ ފަރުވާ ނުދެވޭނެ ކަމަށް ރިޕޯޓް ކުރެވޭ މީހުންނަށް ޖަލުން ބޭރުން ފަރުވާ ލިބޭނެ އިންތިޒާމް ކޮމިޝަނަށް ހަމަޖައްސާދޭން ވާނެ ކަމަށް އެ ގާނޫނުގަ ބަޔާންކޮށްފަވޭ. މީގެ އިތުރުން ބަންދުގަވާ ފަރާތެއް ވަގުތީ ގޮތުން ދޫކުރުމުގެ ހުއްދަ ކޮމިޝަނަށް ދެވިދާނެ ހާލަތްތަކެއް އެ ގާނޫނުގަ ބަޔާންކޮށްފަވާއިރު، އެ ހާލަތްތަކުގެ ތެރޭގަ ރާއްޖެއިން ލިބެން ނެތް ސިއްހީ ފަރުވާއެއް ލިބިގަތުމަށް ރާއްޖެއިން ބޭރަށް ދިޔުމަށް ހުއްދަ ދިނުން ވެސް ހިމެނޭ. ކޯޓަށް މިފަދަ ޝަކުވާއެއް ނުވަތަ ހުށަހެޅުމެއް ހުށަހެޅުމުގެ ކުރިން ފުރިހަމަ ކުރަންޖެހޭ ފުރަތަމަ އިޖުރާއަތްތަކަކީ ބުނެވިދިޔަ އިޖުރާއަތްތައްކަން މި ކޯޓުގެ ނަންބަރު 2019/HC-A/639 ގަޒިއްޔާގަ ކަފާލާތުގެ ދަށުން ދޫކޮށްލުމާ ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމާ މެދު ނިންމި ގޮތުގަ އަހަރެންގެ ރައުޔުގަ ބަޔާންކޮށްފަވާނެ. މި މައްސަލައިގަ މިޤްދާދުގެ ފަރާތުން ބުނެވުނު އިޖުރާއަތްތައް ފުރިހަމަކޮށްފަވާކަން އެނގޭކަށް ނެތް. އަދި މި ކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ މި އިޖުރާއަތްތައް ފުރިހަމަ ކުރެވިފައިވޭތޯ ސުވާލު ކުރުމުން އޮންނަ ނިޒާމުގެ ތެރެއިން ފަރުވާ ހޯދުމަށް މަސައްކަތް ކުރާ ކަމަށާ އަދި އެ މަރުހަލާ އައިސްފަ ވާކަމަށް ގަބޫލު ނުކުރާ ކަމަށާ، ކޯޓުގެ ނިންމުމުގެ ފަހަތުގަ ވެސް ސަބަބެއް ނޭނގޭ ކަމަށާ އަދި އިދާރީ ގޮތުން ފުރިހަމަ ކުރަންޖެހޭ އެންމެހާ ކަންކަން ފުރިހަމަވެފަ ވާކަމަށް ބަހުސް ނުކުރާ ކަމަށް ބުނެފައިވޭ. އެހެންކަމުން އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެދޭ ފަދައިން މި ކޯޓުން ނިންމާފައިވާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސެސް ޝަހީބް އިބްރާހިމް އަދި އަޙްމަދު މޫސާ، ގަޒިޔާ ނަންބަރު 2022/HC-B 12/42 43 ގަޒިޔާގަ ކަނޑައަޅާފައިވާ އުސޫލާ މެދު ބަހުސެއް ކުރަން ޖެހޭ ތަނެއް އޮތްކަމަކަށް ނުދެކެން. މިގްދާދުގެ ސިއްހީ ހާލަތަށް ފަރުވާ ލިބިދެވޭނެ އިދާރީ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމަކާ ނުލާ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ބަންދުކުރަން ޖެހޭ ފަދަ ހާލަތެއް އޮވެމެ، މިގްދާދު ބަންދުން ދޫކޮށްލެވިދާނެ ކަމަކަށް ނުދެކެން. ވީމާ، ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145/MF/2023/160 27 ޑިސެމްބަރު 2023 ކޯޓު އަމުރުން މިގްދާދު ބަންދުން ދޫކުރުމަށް ނިންމާފައިވަނީ، ތުހުމަތުގެ ފަރާތުން ބަލި ހާލަތާ ގުޅިގެން ބޭސްފަރުވާ ކުރުމަށް އެދި، އިދާރީ ގޮތުން ފުރިހަމަކުރަން ހުރި އިޖުރާއަތްތައް ފުރިހަމަކޮށްފަ ވޭތޯ ބެލުމެއް ނެތިކަމަށް ވާތީއާ، މިގްދާދު ބަންދުކުރަމުން އައި ހާލަތު އެގޮތުގަ ދެމި އޮތަތީ، އެ އަމުރު ބާތިލް ކުރަން ޖެހޭ ކަމަށް ދެކެން. ދައުލަތުން މި މައްސަލައިގަ މި ކޯޓުން 7 ދުވަހުގެ މުއްދަތަށް މިގްދާދު ބަންދު ކުރުމަށް އެދިފައިވީ ނަމަވެސް، މި މައްސަލައަކީ ކްރިމިނަލް ކޯޓަށް ހުށަހެޅި ހިނގަމުންދާ މައްސަލައަކަށް ވާތީ، އެ މައްސަލަޔާ ގުޅިގެން ބަންދު އަމުރު ދޫކުރަން ވާނީ މައްސަލަ ބަލަމުންދާ ފަނޑިޔާރު ކަމުގަ ދެކެން. އަދި މި މައްސަލައިގަ ދައުލަތުން އެދިފައިވަނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު SCPD-2022/2 ޕްރެކްޓިސް ޑައިރެކްޝަން ވަގުތުން ގޮތެއް ކަނޑައަޅަން ޖެހޭ ބާވަތުގެ ޖިނާއީ މަދަނީ އަދި އާއިލީ މައްސަލަތަކުގަ ކޯޓު އަމުރު ދޫކުރުމާ ބެހޭ ހަވާލާދީ އެ އުސޫލާ އެއްގޮތްވާ ގޮތުގެ މަތިން 24 ގަޑިއިރުގެ ތެރޭގަ ބަންދާމެދު އަލުން ގޮތެއް ކަނޑައެޅުމަށް ކްރިމިނަލް ކޯޓުގެ މައްޗަށް އަމުރުކޮށްދިނުމަށް. އެހެންނަމަވެސް ބުނެވުނު ޕްރެކްޓިސް ޑައިރެކްޝަންގެ 1 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފަވަނީ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއަކުން އަމުރަށް އެދި ހުށަހަޅާ ހާލަތް ކަމަށް ވެފަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަކީ ގާނޫނު ތަންފީޒުކުރާ އިދާރާއެއް ކަމަށް ނުވާތީއާ، މި ޕްރެކްޓިސް ޑައިރެކްޝަންއާ އެއްގޮތަށް އަމަލު ކުރުމަށް ކްރިމިނަލް ކޯޓުގެ މައްޗަށް އަމުރު ކުރެވިދާނެ ފަދަ ގާނޫނީ ސަބަބެއް ޕްރޮސިކިއުޝަނުން ބަޔާންކޮށްދީފައެއް ނުވޭ. އެހެންނަމަވެސް މި ކޯޓުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސެސް މުހައްމަދު ޔޫނާން ގަޒިޔާ ނަންބަރު 2023/HC-B 12/83 ގަޒިޔާގަ ބަޔާންކޮށްފަ ފަދައިން އިސްތިއުނާފީ ކޯޓުން ކަނޑައަޅާ އުސޫލުތަކާ ހަމަތަކުގެ ތެރެއިން ބަންދާމެދު އަލުން ގޮތެއް ކަނޑައެޅުމަށް ދަށު ކޯޓަށް އަންގާ އިސްތިއުނާފީ ކޯޓުން ހުކުމް ކުރާ ހާލަތުގަ ކަމާބެހޭ ދަށު ކޯޓުން އެކަން ކުރަންވާނީ އެކަށީގެންވާ އަވަސްމިނެއްގަ ބޭކާރު ލަސްވުންތައް ނުހިމެނޭ ގޮތުން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 7 ވަނަ މާއްދާގަ ބަޔާންކުރާ އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ބާރު ލިބިގެންވާ ކޯޓުތަކުގެ ތެރެއިން ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 53 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 2 ވަނަ ނަންބަރުގެ ދަށުން ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 14 ވަނަ މާއްދާގަ ބަޔާންކުރާ، ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް މާލޭގަ އުފައްދާފައިވާ ކްރިމިނަލް ކޯޓު އޮތް ހާލަތުގެ މައްޗަށް ރިއާޔަތް ކުރެވިގެން މެނުވީ، އެކަށީގެންވާ އަވަސްމިން އަދި ބޭކާރު ލަސްވުންތައް މާނަކުރުމަކީ މިހާރު ކުރެވިދާނެ ކަމެއް ނޫން. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް ކްރިމިނަލް ކޯޓު އޮތް ހާލަތުގެ ވާހަކަ މި ކޯޓުގަ ދައްކާފަވޭ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 141 ވަނަ މާއްދާގެ ރާގެ ނައްސުގަ ކޯޓުތަކުގެ މިނިވަންކަން ރައްކާތެރި ކުރުމަށާ، ކޯޓުތަކުގެ ހައިބަތާ ގަދަރު ހިމާޔަތްކޮށްދީ، އެތަންތަނަކީ ކޮންމެ މީހަކަށް ފަސޭހައިން މައްސަލަ ހުށަހެޅޭ ވަކި ފަރާތަކަށް ނުޖެހި ހަރުދަނާ ގޮތެއްގަ މަސައްކަތް ކުރާ ތަންތަން ކަމަށް ހެދުމަށްޓަކާ، ގާނޫނާ ގަވާއިދުތަކުގެ ޒަރީއާއިންނާ އެހެނިހެން ގޮތްގޮތުން ވެސް ދައުލަތުގެ އިދާރާތަކުންނާ ދައުލަތުގެ ކަންތައްތައް ހިންގުމާ ހަވާލުވެ ތިބި އެންމެހާ މީހުން ކޯޓުތަކަށް އެހީތެރިވަން ވާނޭ މިހެން ބަޔާންކޮށްފަވާއިރު، ދައުލަތުގެ ކަންތައްތައް ހިންގުމާ ހަވާލުވެ ތިބި ބައެއްގެ އިހުމާލެއް ކަމުގަ އޮވެގެން މެނުވީ، މި ގައުމުގެ ޖިނާއީ އަދުލުގެ ނިޒާމް އެ ކޯޓުގެ މައްޗަށް ބިނާވާ މާތް ކޯޓު އިމާރާތުގެ ހާލަތު މިހާ ދަށަށް ގޮސް ޒަމާންތަކެއް ފަހަތަށް ސޮއްސާލާނެ ކަމަކަށް ނުފެނޭ. ނިންމަން ފެންނަ ގޮތް. އިސްވެ ބަޔާންކުރެވުނު ކަންކަން އެހެން ހުރުމުން، ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145/MF/2023/160، 27 ޑިސެމްބަރު 2023 ކޯޓު އަމުރު ބާތިލްކޮށް، މިގްދާދު ބަންދުކުރުމަށް އެދި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން މިއަދުން ފެށިގެން 7 ދުވަހުގެ ތެރޭގަ ހުށަހަޅައިފިނަމަ، އެ ހުށަހެޅުމާ މެދު މި ގަޒިޔާގަ ކަނޑައަޅާފައިވާ އުސޫލުގެ ތެރެއިން އެކަށީގެންވާ އަވަސްމިނެއްގަ ގޮތެއް ކަނޑައެޅުމަށް ކްރިމިނަލް ކޯޓަށް އަންގާ އަމުރުކޮށް، މި މައްސަލަ ނިންމަން ފެނޭ. މި ރައުޔަށް މައްސަލައިގެ ބައިވެރިވާ އަނެއް ދެ ފަނޑިޔާރުން ވެސް ތާއީދުކޮށްފަވަނީ. މައްސަލައިގެ ހުކުމް. ދެން ފަހެ ބަޔާންވެދިޔަ ސަބަބުތައް އެހެން ހުރުމުން، ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145/MF/2023/160، 27 ޑިސެމްބަރު 2023 ކޯޓު އަމުރަކީ ބާތިލް އަމުރެއް ކަމަށް ކަނޑައަޅާ، މުހައްމަދު މިގްދާދު ބަންދުކުރުމަށް އެދި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން މިއަދު 23 ޖެނުއަރީ 2026ން ފެށިގެން 7 ދުވަހުގެ ތެރޭގަ ހުށަހަޅައިފިނަމަ، އެ ހުށަހެޅުމާ މެދު މި ގަޒިޔާގަ ކަނޑައަޅާފައިވާ އުސޫލުގެ ތެރެއިން އެކަށީގެންވާ އަވަސްމިނެއްގަ ގޮތެއް ކަނޑައެޅުމަށް ކްރިމިނަލް ކޯޓަށް އަންގާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ހުކުމްކޮށްފިން. މިހާ ހިސާބުން މި ކޯޓުން މި ގަޒިޔާ ބަލާ މި ނިމުނީ. މިއަދުގެ ޝަރީއަތު މަޖިލިސް ވެސް މި ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.